有旨，宣馬三寶上殿領旨。 日落西山已頂峰，百姓難得見君風。見駕我主萬歲！ 跪下何人？ 馬三寶。 見了寡人，何不擔起頭來？ 驚怕有罪。 恕你無罪。 謝萬歲！ 啊哈哈哈哈哈！果然眉清目秀，一表人才，武藝高強。馬三寶，你解救宋欽，功勞甚大，有功在國，寡人封你為武狀元之職。 謝主隆恩。 恕你休假3天，過府拜師，下去款待。 領旨。 萬歲，微臣有本愛奏。 准奏。 陣前好得有馬英雄前來相救，方能得勝。微臣這下位有難登，只有兩個女兒，親事未定，斗膽請萬歲賜婚，𠊎也好報答他的救命恩情啊！ 既然如此，准奏。寡人出聖旨，𠊎來做媒，下旨分佢兩人完婚拜堂。 謝主隆恩。哦，仰會恁奇怪？屋下个喜席仍舊仍舊。人講啊，屋下喜席突个舊，就係有好事愛發生。難道近來有麼个喜事不成？ 夫人，若老公轉來囉！ 啊哦，𠊎老个無時轉來啊。 哎喲，仰會專門講𠊎个壞話呢？ 哎喲，無時就係好話，仰係壞話呢？ 哎呀，夫人，𠊎摎你講啊，𠊎這下得勝轉來，加封三級囉！ 哎喲，恁呢算起來，伯公有靈感，萬歲啊，乜算係有道明君。 老欸。 仰欸？ 你乜知若老公這下恁多歲了，在戰場之上不比當年啊。好佳哉啊，陣前有個馬三寶，馬英雄，武藝高強，打退番兵有功。這下萬歲封佢為做武狀元，佢等下會過府來拜𠊎為師。𠊎已經請萬歲做媒，愛將𫣆个妹金娘嫁分佢。 嘿，也係做毋得囉！ 唷，該妹𠊎降个，仰會做毋得啊？ 𠊎大个妹仔已經嫁老公了。 哈？大个妹嫁老公了，𠊎出陣進前，仰般交代你个啊？ 哎喲，呀，你就毋知。毋著啊！ 該若妹就愛佢，哪有辦法呢？ 𠊎出陣進前，明明就有摎你交代，等𠊎轉來，正做得主婚妹个婚事啊！ 該你陣前分番仔辭死，該吾妹仔就毋使嫁啊！ 哎喲，仰會專門講這不吉利个話呢？ 過再講，你講𠊎主意吾妹仔个婚事，該你自家還毋係共樣，出陣轉來就愛主意妹仔个婚事。 好了啦，無愛摎你拗了啊！你敢會摎金花乜嫁忒了？ 第二個啊，𠊎無主意啦，你愛喊佢嫁，你就喊佢嫁啦。 哎，好了好了，講毋贏你，該金花个婚事就換𠊎來主意。金花，金花！ 金花，若爸轉來了，佢有話愛摎你講，你兩子爺自家去講，𠊎呀，無愛摻你兜了。父親，你轉來了？ 金花，阿爸有一件事情愛摎你講哦。 麼个事情？ 因為啊，在戰場之上个馬狀元救了阿爸个性命，𠊎有意啊，將你嫁分佢。 哎喲，父親，你仰清清采采就摎𠊎嫁忒，也無問𠊎有中意也無中意。 哎喲，阿爸選个，包你滿意，等下佢會過府來拜𠊎為做先生。你入去兜查來，你若係有中意哦，就摎阿爸頷下頭，恁仔𠊎就知了。 好啦。 遽遽去準備，哈。 報，武狀元到！ 武狀元到了，迎接！武狀元，來到𠊎宋府何事啊？ 啟稟大人，今日馬三寶能得做官，就係宋大人摎𠊎牽成个。已經萬歲命我做武狀元，有個三人，三人明白，前來拜你做先生。 哦，恁仔哦，你敢會戲嫌𠊎恁壁又恁老嘿？ 哪有戲嫌之理？面前先生，恕學生一拜。 哎呀，面前就係學生哦。 先生。 來來來，坐，坐等。妹啊，人客來了，遽遽兜茶來。 曉得。學生，學生。 哎呀，還見笑啊！先生，真是敗勢啊！ 學生，該兜茶分你个，你知佢係麼儕無啊？ 學生毋知啊。 就係先生第二个妹，名喊金花。萬歲為吾妹親事來做主，下旨將佢武狀元摎吾妹个婚事來牽成，不知你敢會棄嫌無啊？ 哎呀，先生，𠊎求之不得，哪有棄嫌之理啊？ 恁呢好，𠊎就收你為做婿郎，將吾妹嫁分你。 面前岳父，恕𠊎一拜。 哎呀，今天就係良時吉日，人到時就到，分你兜晚婚拜堂，金花遽遽梳妝打扮啊！你這老妹畜啊！真是好大膽！𠊎摎小姐拜堂，你做麼个東西啊？ 你這个高帽子啊，你敢罵𠊎係老妹畜啊哈？ 老欸，該係若婿郎，該係若个長命哀。 哈？我無啊！哎呀，真是失禮啊！ 毋使喊，𠊎啊，係老妹畜，毋係若个長命哀。就恁呢个樣相，還想愛分𠊎做婿郎？ 喲，𠊎這隻婿郎啊，可是一表人才，武藝高強个武狀元呢！ 嘿，一表人才，吾个婿郎啊，係幾斯文呢，你知無？頭大啊，面四方，肚大雞才黃，面啊，像皇帝共樣。 麼个像皇帝樣啊？𠊎正無愛信哦！ 你無愛信啊？好啊，𠊎啊，喊吾婿郎出來，兩个婿郎啊，來比看啊，看麼儕較斯文。今日哈，若爸轉來咧，你公婆遽遽出來見禮。 來了。拜見岳父母親。 不用。 多謝岳父母親。 原來就係你愛做𠊎个婿郎係無？安到麼个名啊？ 𠊎安到楊懷玉。 楊懷玉係。來，行兩步分𠊎看。 是。 過行轉三步𠊎看。哎呀，老欸，這就係你講个好婿郎係嘛？根本啊，就係个跛腳个啊！ 仰仔，係毋係比若个婿郎還較斯文啊？ 哎呀，這就跛腳麼个斯文啊？ 哎喲，雖然啊，佢係跛腳又做乞食，毋過啊，佢个心肝當善良，又救著𠊎个金娘，算起來啊，乜係貴人哦。 啊？乞食啊，真是可恨啊！麼儕輸麼儕贏。 面前，𠊎愛喊你妹婿。 恬去！你無資格喊𠊎妹婿。 𠊎仰會無資格？你討金娘个老妹為妻，就係與我為親。 哼！𠊎想當一個武狀元，相貌堂堂，五體端正，𠊎無摎乞食做親戚，也無這跛腳个親戚。 你安到麼个名？ 在下馬三寶。 恁仔好，馬大人啊！面前尊啊聲啊，馬大人啊！看向𠊎爸子不認親啊！爸子三年好運氣呀，門上啊大人，講為文憑啊。哦，原來馬大人係一位武狀元。若係𠊎懷玉愛做，𠊎愛做五更擔。 啊？五更擔？哎，老夫啊，麼个安到五更擔啊？ 五更擔無？ 幾歲人啊，麼个武狀元啊，連五更擔係麼个就毋知。這五擔啊，就係屋頂、樹頂、頭頂、鑊蓋頂，還有啊，𠊎摎你岳父睡目个眠床頂。 哎， 還見笑啊！恁樣个官，你也愛拿來做？ 啊，枉費也枉費，小讀詩書來敢為官，細義強聽記相斷，五五六六來講為錯，皇親國戚稱𠊎一哥。 真是可笑啊！貴妃年高講大話啊，廟婆賴配娘狗下。 我哥強我來廟婿相，父親成全。 哎呀，逆女啊，既然執意愛嫁這隻乞食，你無愛面子，𠊎還驚見笑啊！你兩人趕緊摎𠊎離開宋府，毋好分𠊎看著。過再分𠊎看著，𠊎連佢另外一隻腳乜將佢打斷！哼！ 父親！母親！妹仔啊，這下若爸還在該譴等呢，阿姆也係無辦法了。若無，等若爸無恁譴呢，𠊎再來好好解勸佢。細郎，你看仰般？ 岳母啊，岳父係堂堂總兵大人，看𠊎毋起也係應當个。𠊎懷玉本是一個花子，五體又不全。金娘係個千金小姐，毋好跈𠊎共下來受苦。𠊎甘願回轉破窯，𠊎也毋願耽誤金娘个青春啊！ 懷玉，人講，嫁雞隨雞，嫁狗跈狗，嫁乞食就愛把家記得。既然𠊎願意嫁分你，𠊎也毋驚摎你共下受苦。恁呢，𠊎明白了，金娘懷玉，你兜不用擔心，你兜先轉去破窯戴，等𠊎好好來洗腦若父親，再來去接你兜轉來。 感謝岳母痛惜。 母親，𠊎若離開，無在若个身邊依靠你，希望你自家愛好好保重身體。阿姆个身體還當健，